సో ఇవన్నీ రాజంపేట నుంచి వచ్చినాయి. ఇక్కడ ఈ ఫ్రేమ్లో కనిపించే 4 పొట్టేళ్ళు కూడా పాల పళ్ళ మీద ఉన్నాయి మీకు. సో అవతల పక్క అవుతుంది, అదిగో అన్న దగ్గర పట్టుకునేసి గీరల చక్క వేసుకున్నారు కదా, అది ఈ 4 కూడా పాల పళ్ళ మీద ఉన్నాయి. హైయెస్ట్ ప్రైజ్ అంటే దీంట్లో మీకు ఏది ఆయన చేతిలో పట్టుకొని ఉండేది ఇక్కడ నుంచి మూడోది 35,000, దాని తర్వాత వచ్చేసి 30,000, హైయెస్ట్ అంటే 35,000 ఉంది, తక్కువ అనుకుంటే 27,000 ఉంది. ఆయన చేతుల్లో ఉండేది 27,000, ఈయన చేతుల్లో పట్టుకుని ఉండేది 35,000. సో మిగతా అన్ని 33, 32 ఆ రేంజ్లో ఉన్నాయన్నమాట. సో 35 కాడి నుంచి 27,000 లోపల మంచి క్వాలిటీ, ఇవన్నీ మంచి క్వాలిటీ కలిగిన పొట్టేళ్ళు ఇవి. బ్రీడర్స్ కోసంగా ఎక్కువ వీటిని యూజ్ చేస్తూ ఉంటారండి. గూడూరు సంతలో ఉన్నాం మనం.